ఒక చిన్న పసుపు రంగుబాతుపిల్ల డాబుల్ చెరువు మధ్యలో ఒంటరిగా ఈదుతుంది. చుట్టూ పచ్చని గడ్డి, తామర పువ్వులు, సూర్యకాంతి కాంతులు నీటిపై ప్రతిబింబిస్తున్నాయి. మృదువైన పిల్లల పుస్తక శైలిలో డాబుల్ నీటి అడుగున ఈదుతూ వెండి రంగు చిన్నచేప ఫిన్లీని మొదటిసారి చూస్తున్నాడు. చేపకు నీలి రెక్కల్లాంటి పైన్స్ మెరుస్తున్నాయి. నీటిలో సూర్యకాంతి కిరణాలు విరజిమ్ముతున్నాయి. చెరువు మధ్యలో డాబుల్ పెద్దగా ఫిన్లీలీ అని పిలుస్తున్నాడు. నీటిలోనుంచి ఫిన్లీ ఎగిరి బయటకు వస్తూ నీటి చుక్కలు చిందిస్తున్నాడు. ఆనందభరితమైన రంగులారిన వాతావరణం. బాతు నీటిమీద తేలుతూ ఉంది. చేప కిందనుంచి పైకి చూస్తోంది. పైభాగంలో మేఘాలు, ఎగిరే తిత్తిబిళ్ళలు, నీటి లోపల గడ్డి, బుడగలు. ఒకే చిత్రం రెండు లోకాలను చూపే విధంగా. చెరువుపై భారీ వర్షం కురుస్తోంది. గాలి గట్టిగా వీచుతోంది. డాబుల్ ఒక రాయిమీద తడుస్తూ ఆందోళనగా ఫిన్లీని పిలుస్తున్నాడు. మెరుపులు ఆకాశాన్ని చీల్చుతున్నాయి. ఫిన్లీ నీటి గడ్డి మధ్యనుంచి పైకి వస్తూ అలసిపోయి కనిపిస్తున్నాడు. డాబుల్ దగ్గరగా వాలి తన రెక్కలతో స్నేహంగా కప్పి తాపం ఇస్తున్నాడు. మృదువైన హృదయాన్ని తాకే క్షణం. చెరువులో చాలా బాతులు కలిసి ఈదుతూ ఆడుకుంటున్నాయి. ఫిన్లీ వాళ్లతో కలిసి బుడగల వదులుతున్నాడు. చుట్టూ తామర ఆకులు, ఎగిరే తిత్తిబిళ్ళలు. సంతోషకరమైన ఉల్లాస వాతావరణం. బంగారు సూర్యకాంతి చెరువుమీద పడుతున్నప్పుడు డాబుల్ మరియు ఫిన్లీ చెరువు మధ్యలో కలిసి ఈదుతున్నాడు. నీటిలో అలలు వలయాలుగా ఏర్పడుతున్నాయి. హృదయాన్ని హత్తుకునే శాంతమైన దృశ్యం.